ยำปลาดุกหมูครับ มื้อนี้ตอนแลงๆ ฝนตกอีกแล้วครับ เครื่องครับ นี่ครับ กระดูกหมู นี่เครื่องครับ นี่ หอมหัวใหญ่ ข่า ตะไคร้ คนอร์ต้มยำ ขามเปียกครับ แล้วก็ผักชี หอมเปรย์ครับ เรียบร้อยครับ ต้มยำกระดูกหมูครับ นี่ ตอนปรุงอาจจะบ่ได้เว้าได้หยังนะครับ ฝนมันตกแฮงครับ นี่เสียงฝนยังดังแฮงอยู่ครับ นี่นะครับ ต้มยำกระดูกหมูแซ่บๆ ครับ ถ้ามักคลิปนี้ก็ฝากกดแชร์ กดไลค์ กดซับสไครบ์นำนะครับเด้อ กดติดตามช่องฮักอีสานนะแชนแนลนำนะครับเด้อ เป็นกำลังใจให้นำนะครับ สำหรับเมนูมื้อนี้ก็ต้มยำกระดูกหมูแซ่บๆ ครับ เนี่ย สวัสดีครับ